హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సహస్ర ఛానల్. ఈరోజు మనము బచ్చల కూర, కందిపప్పు, మెంతి కూర యాడ్ చేసుకొని ఎలా చేయాలో ఈ వీడియోలో చూసుకుందాం. కావాల్సిన ఇంగ్రీడియంట్స్: కందిపప్పు ఇదిగో వాటర్ పోసి కుక్కర్లో పెట్టాను నానబెట్టి, బచ్చల కూర, మెంతి కూర, ఆనియన్స్, చిల్లీ 1-2, చింతపండు పులుసు పోయాలి కాబట్టి ఒక 4-5 రెబ్బలు చింతపండు నానబెట్టుకోవాలి ఒక హాఫ్ అన్ అవర్ ముందు, పచ్చిమిరం, చిటికెడు పసుపు. ఇవి కావాల్సిన ఇంగ్రీడియంట్స్. కుక్కర్లో వేసుకుంటే మనకు కర్రీ తొందరగా అవుతుందండి. బచ్చల కూర, మెంతి కూర, ఆనియన్స్ ఇవన్నీ మనం కుక్కర్లో వేసేసుకుందాము. చింతపండు, తగినంత పచ్చిమిరం, ఎండుమిరం వేసుకోవచ్చు, పచ్చిమిరం వేసుకోవచ్చు. కానీ పచ్చిమిరం వేసుకుంటే టేస్ట్ బాగుంటుందని మనం పచ్చిమిరం వేసుకుందాము. చిటికెడు పసుపు, అల్లం వెల్లుల్లి పేస్ట్, నెయ్యి కాసంత, చింతపండు పులుసు పిసికి పోసుకుందామండి. చూడండి, సరిపడినంత పులుపు సరిపోతుంది మనకు. దీంట్లో 3 విజిల్స్ అయితే ఉడికిపోతుంది. 3 విజిల్స్ కాగానే మనం పోపు పెట్టుకోవాలి. అంత ఈజీగా అవుతుందండి బచ్చకూర పప్పు. ఓకే, చూసారా ఫ్రెండ్స్, ఇది పప్పు కుక్కర్లో పప్పు పెట్టినాం కదా, 3 విజిల్స్కే పప్పు ఎంత చక్కగా ఉడికేసింది. ఇప్పుడు మనం పోపు పెట్టేసుకొని చేసేసుకుందాం. బాండి పెట్టి కొంచెం ఆయిల్, కొంచెం నెయ్యి వేసుకుందాము. నెయ్యి వేసుకుంటే పోపులో మళ్ళీ మనం అన్నంలో వేసుకోకుండా సరే అదే మనకు టేస్టీ అనేది వస్తుందండి. అందుకే నేను పోపులో నెయ్యి వేస్తాను. పోపులకు వెల్లుల్లి రెబ్బలు కచ్చపచ్చగా దంచుకుందాము. పోపు దినుసులు వేసుకుందామండి. ఆయిల్ వేడెక్కింది. పెసరపప్పు, జీలకర్ర, ఆవాలు, ఇందాక దంచిన వెల్లుల్లి రెబ్బలు ఉన్నాయి కదండి. ఆ వెల్లుల్లి అనేది మనము పోపులో వేసుకుంటే మనకు చాలా టేస్టీ ఉంటుంది, ఆరోగ్యానికి కూడా చాలా మంచిది వెల్లుల్లి. ఈ పోపును పప్పులో వేసుకుందాం. చూసారా ఫ్రెండ్స్, బచ్చల కూర వర్సెస్ మెంతి కూర, కందిపప్పు రెడీ. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.